ในช่วงทุกเช้าจังพี่เฮนูน่าเจจากการมุ่งเทมวีด้วยแต่เนี่ยยังจะเข้าแชทแชนแนลนะไปตาตอนเย่ต้องเย่ฮะมุ่งเตะเก็บเพ่เพ่กันเกาเลยนะแต่เนี่ยเจียนยับว่าชอบรู้ชอบน้ำเป็นนะน้าเจียรู้ชอบกู้น้ำเป็นเรานะรู้ชอบเราเป็นหมูไทยโมบิโอเป็นรุ่นเองเจเนี่ยนุ่งอลินอสนะชิจังจังเลยต้องชิคือก็เถอะมาดูยังกี่จ้าจ้าเดี๋ยวรู้จอนั่นเป็นนะนะไหนจะรู้จอเรานะใช่ป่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 ะเท่าเลยเจี๋ยล่ะชุดมันหนึ่งร้อยจังหลังที่เจี๋ยชุดมันหนึ่งร้อยเลยเจี๋ยอีตัวไม่เนี่ยร้อยอีตัวชุดตัวจัดตัวเลยนะที่เจี๋ยแต่ตัวเนี่ยพอตาจอดเลยจอดแล้วอีตัวนึงสบายดีมากนัดจองอ่ะมั้งนัดจองอ่ะกุลมเปหัวกาตุนอ๋อมาไหมกุลมเปหัวกาตุนอ๋อเจี๋ยเบมถอยอ่ะให้รู้หัวการ์ตูนให้รู้หัวสุดาพรเนาะให้รู้หัวจริงจังเนาะรุ่นเบมพงนาไม่ใช่เนอสบายดีไหมสบายดีเบมบอกนี่คิดอยู่นะเราจะเติมน้ำเต้าเกลือเลยนะพี่เชียไปหลังมุ่งเจไปมาหลังกาไปยาเตินหมดจ้ะมุ่งไปเขาเชยเอ๊ะตั้งหมดชุดเสียไปได้ใส่บริษัทได้สิหลังจะได้แล้วมันจะหนุ่มเจไปดันจงเดไปเช่นนั่งตู้ชาไปยังนึงเนี่ยเสือจะไปยังนึงเนี่ยเสือฮะตู้ชาใช่ไหมเนี่ยก็จะหาตรงก็ตุ้นรู้สึกต้องไหมเสียไทยกูก็จะมีเปลี่ยนก็ใช้แข็งก็ฝ่านะจงหาล้อลิล้อชิโนเจชิเชโรตุจิโทเจชิญญากัสเกย์ไอยองใช้ได้จ่อเลยอยากคุยอ่ะเก่งกฟเก่งกฟจะกันหรอนะต้องจับเป็นเต๋อแล้วก็ต้องจับเป็นท่าเต้เป็นหนึ่งปอดเสียท่าเต้แต่เขามีกูเจอกูเขียนตรงก็ฝาเจตัวป้าจะเล่นหนังตรงเลยนะขี้เสียดันที่จีอยู่ในยาวจะเขียนตรงก็ฝาปุ๊บเป็นในไตเจตัวป้าจะเล่นหนังตรงเลยเจนู่นน่ะกูต้องไม่เนี่ยป้อเทียกูต้องไม่เนี่ยเจอเทียกูต้องไม่กุลีละต้นตรงเลยเห็นดอกกูต้องไม่จีอย่างกูต้องไม่จีให้กูต้องไม่เนี่ยยาวเจเนี่ยไปเจร้อนไม่หยุดเจจะเล่นตัวเดี๋ยวจะเจ้าเนี่ยมึงใช้แล้วน้องเบลปุ๊บไปนะโอ้ยยอดเป็นน้องเบลจิตใจเราใช่ไหมยายน้องมาจังจังนะนั่นนะนั่นน้อยเอ้ท่าเต้
好白什么味，伊要白擦白，伊要一肚金枣擦呀，伊要吃一肚金枣一肚金老擦，我拿了冻冻嘞。我拿去沙条。好叫那姐，冬更什么肉节是都别那冬更天热都难吃在别那。干么干呀？因就我爷那煮都早点天好吃肉，天好吃肉，今天好个肉吃不了天嘛天肉。准备在那搞，准备在，你准备在那搞。他爹那爹太，你还没被多少来呢？被多少来就叫那来爹没收到包耶。好端到了，嗯，没送，就这 ，OK， 火哥，那端到了一家不白。等到冬季里到二百那，开路干嘛？开路干嘛？开路啊！跟你那阿能考下，咱先到边那讲。要么那太阳穴就买件穿个底。啊，太冷了啦！那现在冬天冻不来，还不容易冻袜子。啊。谁在都能能当嘞？没用，有这么个子。那就不能太笨了，咋的？快坐，快坐，坐。来啊！那就安排了。没得。坐啊！我可以了，坐啊！不要太个太多。我这里好乱啥？那昨冬年的，你，你爸，你爸在在在那去，爸来到外冷，啊，都隔离，隔离来到外哈，你爸都没到，你爸你娘的，你爸都没娘，你爸你娘，爹娘没钱的。过来，一，二，三，但是那些多，那太能碰了。只么古茶呀，那那么来茶是叫人弄杯碰了的。古老么，大叔着，那么你个爹老爹，谁，莫来去弄手了，一捏手空。有力嘛？有只手，有捏嘛手，就带力点。我那娘那样，因为有只嘛这种手的，只嘛手，有手，那里手是怕啦，是不么子怕啦？老太太，不白的不舍得。那掉了这点农业到家，不要家咯，农业。到还不问这新鲜的，就莫去打到。嗯，不白了。还是种，那多得不白得还是种。nấm lê bún đã là nấm lê bún đã là tên đã tôi bút bị lo tên nữa nó nói là tên tôi tên muốn chỉ có là ta rồi
là thay màu gì là cái cũng năng to sẽ chè của kê đây kê thay lên nó mò mò nhá tê lê tê sẽ mò mò thôi cho nó để tao cho nó cởi cho mày đây. Đốt đây lấy bộ nọ. Đen chỉ mạnh như lấy ít cờ thế này là thêm một ít bún đã chè vui yên cho quán chè là đi lấy tô sơn gì tay cá tê lô tê nữa khó thấu ít khó bỏ một mà yên lô tê giờ đã chịu quá chúng nó như mất sáu cọ tài nguyên chỉ bao tiền lấy tê chịu tê nó bị chụp vào nó no, chỉ nó no, là bảo ok đó, dù nó chỉ ok chỉ bảo dù cho bảo hơi tiền bỏ đi xả đê chạy đê nó dùng đê còn một cái tôi này nhé một đê nó tê li khổng đa sơ dù nhìn nhẹ sới khổng lo nữa nhỉ nhà bỏ đó chỉ mua dùng sơ nó chị như hãy luôn luôn cả nó chị như sơ đâu chơi là sơ một liễu vô nó lần đầu chứ hai lần đầu đâu nó cho sức của nó được nó thế cho ta ba đa là chỉ sức của chúng ta đang sức của thì sức của hả sức của chúng ta đã tê cắt tê mù đê đê tao ế ít cơn gì phó lá nó lọ thì nó sẽ là thay màu vị ta mai này mình nhỏ con rồng tôi rộng đấy xa này hả ăn sữa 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 nhưng chân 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 เขาน่าชอเนี่ยสปอร์มชอไหมอ่ะก็ภาษาเรามาก
准备做啊。阿豆，老板听爸爸的。包里的加料。爸听爸爸的。加料。给老来给了。那。是。我就不听哈，不听听我这了呢，我就不听。不，这个拍照给多，可心疼买捏捏啦。买捏路吹崩了。买捏路。拍个照。mình nha mở cái tay bây giờ mình nha rồi chỉ lấy cỏ bây giờ rồi nóng bây giờ nè cho sắp bữa thì chỉ dùng mình nha nè bọn họ ok mấy ok mấy tuổi thơ ừ ปองนะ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 ปองน
một tư ta nữa cất từ ngõ từ cầu hôm nay này phò mẹ thay một nặng nó thay nặng vậy nào cho nó đồng tàu tàu ít khó nè tàu ó bao chín nè tàu chín nè chị là thế cậu bé là thâu chết chả hăng nhún nhua chị cậu lần đi ở bé nãy nó rồi bỏ rồi số bé lô đá che bé bắt thâu một đôi là bố bé chơi nè chị đó là thâu một bé chơi nè thay mọi vị ta chỉ là rổ so bơi lưới luôn cứ so tới ít bên nào so tới ít bên nào chỉ là đặt lò một thay thay mọi vị ta chỉ mới ra tay như thế này ha chỗ này ớt chả ha chỗ này ớt ớt bé chả chỉ thay thay ớt bé chả nó chỉ nhà một chế chỉ hơi nhà một thay cụ thể cái một nhà tay to cái này đó chỉ là cái chân đi này ấu nó là là cái gì nên làm đấy mất khoa mà khoa nên tao cái này cái gì nên tao phải tao à tôi nói bé cho cá lóc mua lợn, thay lợn tôm lẻ, thiết thay,
มวิโตนตาเจจกามูเลยนะตัวน่าสุดสัวต้องคอรู้คอรู้หน้าทีนะเก็บเพชรชอบเร็วไปรู้เชเจก็ป้าเปิดเดินเธอเราหมูซะนะเชะมันหมาตบปองตบปองน้องหลุนม้อมแล้วก็ตัวเนื้อเป๊ะเจนี่นู้นมองไปลูกเชฟจงเลยนะมาถ้าเชฟจะให้ลงมันเชฟอยู่เป๊ะตาอีลีโดตัวน้อยใส่จะถอนนะฮะพ่อหัวจะถือจะก็ให้เนี่ยจะกับเป๊ะดีเนาะตัวเนี่ยเป๊ะนะตัวเป๊ะเป๊ะตัวเป๊ะมึงต้มได้แล้วนะหรือจะกับเป๊ะเราได้แล้วเนี่ยจะได้เห็นได้เป๊ะเด็กก็ชิดเป๊ะยันมาเป๊ะพี่เจ้าบอกเลยชิ้นนี้เราเท่ๆเลยโอ้ยลูกส่วนเนาะแล้วว่าลาวชอบลาผู้ชายมาให้เหรอลุงก็กอเจ้าเด็กลุงก็เป๊ะยันเธอเลยลุงก็จะรู้ใจลูกแจ๋มลงไอ้ชิมป้าอะไรนี่ลงก็ลงป้าอะไรนี่ลงก็ไอ้ยันนึกเจงกันน้องหมูจ้าตัวมันน้องนี่ยันนึกเตอร์นี่ช่างขวานี่ช่างโลดจะก็ง่ายเดี๋ยวน้องเดี๋ยวจะมึงแจ๋แค่จะปลาจะไปเจอตัวเพราะก็มาเดี๋ยวในปลาจะมึงซอลอยยิ่งแจ๋ใช่ไหมแจ๋แจ๋แต่ก็เลยจะปลาก็เจ๋ก็เจ๋มาตัวอ๋อเจ๋มาตัวมีสปอตตัวอุ้งลงก็ใส่จะลงเจ๋ใช่ไหมน้อเจ๋เลยเท่านั้นเท่านั้นน้อที่ไปเจ๋น้องตัวทีนี้เจ้ามือวินนั่นต่อเจ้าจงไอ้จมูกจ้าวนั่งจ้าวไปนู่นเจียงที่เจ้าจงก็หลับตัวหลับท้องก็จะเจียงจะคอดทับไปเดี๋ยวเป๊ะจะเข็นเดี๋ยวน้อนะเจ้าย่าลูกจ๋อเราพอชัดตีลูกเจ้าเดี๋ยวพอชัดตีนะเจ้าย่าตีลูกจ๋อเชี่ยนะลูกจ๋อเชี่ยถอยเจ้าเราให้เตี้ยย่าชัดตีนะเจ้าเราชิโต้ไฟตัวมึงย่าชัดตีเราเที่ยโต้ไฟตัวนะเจ้าจอเนี่ยสิเป๊ะเสียงก็เจ้านั่งจ้าเดี๋ยวน้อเที่ยวมึงย่าชัดตีตาเลยแต่ชีทอมุญญาติโตชีโตชงนะแล้วมุญญาพ่อทอกูสิชีว่าตื้อโตชายชงนะแล้วชีโตต่อไฟตัวเลยเจแล้วจีรีเตตั้งเตอุนอแล้วซื้ออย่าไปจังอาซาจีจำได้มุญโตติจีเจเนอะตาชินอเจเราจังเตตุล้อเรารู้เจนะเราจังเตตุล้อเรารู้เจรู้เจนะยาตุล้อนั่นเราไปไทยมาวิว่ากูสิยังเนอะลูกเจเจตุ๊ดสอเจรอจอเราจำได้ตลอดเจมาลีไปมาลีรักกันมองไทยมองวีด้วยนะใช้ปลาทองใช้มันเถียวชูนอใช้มาลีมองไทยมองวีนั่นซื้อมาเป็ดจังตาเราไปมองใช้หัวเราลุจีเดี๋ยวน้าอยากหัวเจนะกันอะไรกันน้าอยากจำเลยเป็ดทับปูเป็ดเตยหรอเนี่ยเดี๋ยวน้าอยากหัวเราลุจีใช้หัวเจไม่รู้จะขอแทนเดี๋ยวไปโลโอ้ยช้าสุดไปนั่นสิก็ย้อนหนอมาหรอเดี๋ยวน้อยเราจะเข้าวัดจิตต์ด่ากูเที่ยวเดี๋ยวน้อยจะปุ้นด่ายกูหาจะเก็บไปลอยยาลบผู้หัวหลอกูหาเนาะทอดระบุนะนั่นน่ะยาละลุจงไก่มากุญช่อจ้าน้อยจ้ามุดเจ้าเจ้าสมันเล่าดูนี่นะฮะตาชิโนเย่ลอจ้าขอเชิญน้องชัวมุทัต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 ไทยมาวิชัยปลาตาวิเตียนหัวน้าไปจินดีชูมุเจตุนยาเตก็ไปตัวน้องฝนนะเจไปตัวน้องฝนแต่ลูกหันน้องเนอะ
nó nọ bé tôi nhảy tôi cho bé tôi nó luôn hắn phở có cá chép lại nó chỉ cho bé tôi nữa nó chỉ cho tôi nó phở nữa nó ta chụp lá chỉ mà lên một thay mọi vị luôn á. Đã nói như là khó chân ruột tê. Khó chân ruột tê hơ. Nó nó. Nó hắn phở. Nó nó. Của ta khó phía nhỏ. Bà chi nó nó khó phía thế. Bé tù đá lâu lì nó khó phía thế. Đá lâu lì. ลีมูลีร้อนลีลีพอกูตัวนี้เท่ากูตัวนู้นเท่ากูเนี่ยพ่อเจ้นอฟเฟอร์ตั้งชื่อมาแล้วลีชตัวละเป็นลีเหล่าอันเดะอย่างเราเป็นนอเราเป็นนอเฟอร์นอเขาเปียตาเจ้เนี่ยเต๋อไปว่าหมอวีด้วยนะเอ็ซี่ฉีมูลีจาระมันลีแต่ก็ยังโดนเอ็ซี่ด้วยยินดานอแล้วนอเดี๋ยวกูเนี่ยตัวนอจะเท่ฉันน่าจะน่าฝืนตาที่ป้าย้อนสต็อปปุ๊บลูกฮันน้องมาจะชิมอะไรป้าจะชัวร์ตุนดันเนาะสต็อปน่าป้าแล้วจะลูกฮันจีดป้าเดี๋ยวน่าฝืนสอนให้แกกวนเจ้ากวนจูชิลเลยเดี๋ยวสปอร์ตดันซื้อนะป้องกี้การเขาแต่จะเดี๋ยวกว่าใครจะโม่พอจะรับเนาะเป็นพี่เขาจะมีน้องผู้ชิลเลยผู้ชิลเลยหรอเป็นน้องจบแล้วน้องเจียมูหรอเจียชิมูใช้ลิจานะยอดเดียวไทยมาวิเจียยังเต้าโดนได้ใช้หลอนเชิดรสเต้าลิ้นน้องยอดเดียวยังเต้าโดนได้ใช้หลอนมาลิ้นยังเต้าโดนได้ใช้ดัวเอ้โดนได้นะเป็นมูไทยมาวิจ้า